안녕하세요. 코슬립 수면의원입니다. 무엇을 도와드릴까요? 저희 아이가 지금 기숙학원에 있는데 자꾸 주변 친구들이 밤에 소리가 난다고 하나 봐요. 아이가 스트레스를 너무 받아서요. 단체 생활 중이라 아이가 마음고생이 많겠네요. 혹시 어떤 소리가 난다고 하던가요? 제가 예전에 봤을 땐 이를 좀 갈기도 하고 가끔 소리를 지르듯 잠꼬대도 하는 것 같더라고요. 이갈이나 잠꼬대는 수면 중에 뇌가 자꾸 깨면서 발생하는 증상일 수 있습니다. 학업 스트레스가 심하면 더 악화되기도 하고요. 애가 예민해져서 잠을 제대로 못 자니까 공부에도 지장이 있을까봐 걱정돼서요. 검사를 좀 받아보고 싶은데 주말에도 가능한가요? 네, 기숙학원 학생들은 주말을 이용해 많이 오기도 합니다. 수면다원 검사로 아이의 수면 구조를 확인해보는 게 좋겠어요. 여기가 수면 전문이라 잘 봐주신다고 해서 연락드렸어요. 최대한 빠른 날짜로 예약 부탁드릴게요. 아이가 편안하게 검사받을 수 있도록 일정 확인해서 바로 도와드리겠습니다. 비슷한 증상이 있다면 서울대 의학박사 출신 전문의가 진료하고 단일병원 최대 21개 수면검사실을 갖춘 선릉역 코슬립 수면의원에서 정확한 진단으로 원인을 확인하세요.